హాయ్ ఆల్ వెల్కమ్ టు మై ఛానల్ వసుంధరనిస్ట్. ఆఫ్టర్ లాంగ్ టైం మళ్ళీ కిడ్స్ కేర్ వీడియోతో మీ ముందుకు వస్తున్నాను. ఇప్పటి నుంచి మన ఛానల్లో 1 వీక్కి ఒక లాంగ్ వీడియో అనేది అప్లోడ్ చేస్తాను. తప్పకుండా మన ఛానల్ని ఫాలో అవ్వండి. థంబ్నెయిల్ చూసే ఉన్నారు కదా, థంబ్నెయిల్లోనే మీకు అర్థమై ఉంటుంది. కంప్లీట్ కిడ్స్ కోల్డ్ కేర్. మా పాపకి చాలా రన్నింగ్ నోస్ వస్తుంది, అంటే ముక్కు కారుతూనే ఉంది. కాఫ్ ఏం లేదు, ఓన్లీ కోల్డ్తోనే సఫర్ అవుతుంది. ఇది మనం ఇగ్నోర్ చేస్తే అది కాఫ్ వరకు, ఫీవర్ వరకు వెళ్తుంది. సో నేను మా పాపకి 5 స్టెప్స్తో తన కోల్డ్ అనేది నేను తగ్గించేశాను. నేను ఈ 5 స్టెప్స్ ఏంటనేది వీడియో మొత్తం వాచ్ చేయండి, మీకు కంప్లీట్గా సింపుల్గా చూపిస్తాను. ఈ 5 స్టెప్స్ మీరు ఫాలో అయినట్లయితే 2 డేస్లో కంప్లీట్ కోల్డ్, ఎంత హెవీ కోల్డ్ అనేది తగ్గిపోతుంది. అండ్ 1 డేలోనే 100% రిజల్ట్ అనేది కనిపిస్తుంది. నిజంగా నా ఎక్స్పీరియన్స్ చెప్పాలంటే హాఫ్ డేలోనే నేను మా పాపకి చేంజ్ చూశాను. పడుకోవడానికి ముందు అండ్ వాచ్ చేపించి ఫుడ్ తినిపించి పడుకొని లేసాక తను చాలా అంటే చాలా బెటర్గా ఉంది. 1 మినిట్కి ఒకసారి తన ముక్కు వస్తూనే ఉండేది, కోడితో కారుతుండేది. పడుకొని లేసరికి చాలా బెటర్ ఇంప్రూవ్మెంట్ అయితే అనిపించింది. తుమ్ము వచ్చినప్పుడు మాత్రమే ముక్కు కారుతుండేది. అంతకు ముందు అయితే స్నానం చేయడానికి ముందు వరకు అయితే కంటిన్యూ ముక్కు వస్తూనే ఉండేది పాపం. ఫస్ట్ స్టెప్ వచ్చేసి ఫుడ్, మిరియాల చారు. కంప్లీట్గా ఒక 2 డేస్ 3 టైమ్స్, లేదా కొంతమంది అయితే తినరు కాఫ్ ఉన్నప్పుడు, కోల్డ్ ఉన్నప్పుడు. సో మన పిల్లలు వీలైనంత తినే వరకు ఒక 2 టైమ్స్ అయినా మిరియాల చారు అనేది పెట్టండి. ఈ మిరియాల చారుని నేను షార్ట్ చేసి పెడతాను. ఫస్ట్ వచ్చేసి మిరియాల చారు ఇక్కడ నేను కంప్లీట్గా పాపకు తినిపించాను. అండ్ ఆ ఫుడ్ కంప్లీట్ అయ్యేలోపు నేను తినడం స్టార్ట్ చేయడానికి ముందే ఈ ఆకుని నేను కడిగి మరిగించాను. ఈ వాటర్తో పాపకి స్నానం చేపిస్తే చాలా రిలాక్సింగ్ ఉంటుంది. ఆ వాటర్ మసులుతుంటే ఇల్లంతా కూడా దాని స్మెల్లేనండి. అసలు బ్రీత్ తీసుకుంటే ఎంత రిలాక్సింగ్ అనిపించిందో మైండ్. ఇక్కడ నేను దాన్ని స్మెల్ చూడాలని ఇక్కడ చూస్తుంటే పాప కూడా వచ్చి ఇలా స్మెల్ చూస్తుంది, చూడండి. వాటర్ని, మరిగించిన వాటర్ మొత్తం ఒకేసారి పోసుకోకూడదు, కొన్ని కొన్నిగా పోసుకోవాలి. ఎందుకంటే అవి చాలా మసిలి ఉంటాయి కాబట్టి కొన్ని కొన్ని పోసుకుంటూ మన పాపకి కావాల్సినంత కూల్ వాటర్ని యాడ్ చేస్తూ వేడిని చూసుకుంటూ వాటర్ అయితే పోసుకోవాలి. నేను ఇక్కడ సగం కంటే తక్కువనే వాటర్ పోసుకొని మిగతా వాటర్ని పక్కకు పెట్టినాను. సరిపోకపోతే మళ్ళీ పోసుకోవచ్చు అని. సో ఇక్కడ నేను కూల్ వాటర్తో చెక్ చేసి పాపకైతే చేపిస్తున్నాను. మనం ఇట్లా కోల్డ్ కానీ కాఫ్ కానీ కొంచెం హెల్త్ బాగాలేనప్పుడు మనం రెగ్యులర్గా చేయించిన వేడి వాటర్ కంటే కొంచెం వేడిగా ఉండాలి. అప్పుడే వాళ్ళకు కొంచెం రిలాక్స్ అనేది అనిపిస్తూ ఉంటుంది. సో పిల్లలకి ఆ వేడిని ఫస్ట్ ఒకటేసారి హెడ్ మీదకి వెళ్ళిపోయకుండా కాళ్ళను, చేతులను ఇలా మెల్లగా తడపాలి. అప్పుడు మనం వాళ్ళ బాడీని ప్రిపేర్ చేసినట్టు ఉంటుంది ఆ వాటర్కి. ఒకవేళ వాళ్ళు ఏడుస్తున్నారు, తట్టుకోవట్లేదు అని అంటే మరికొన్ని వాటర్ యాడ్ చేసుకొని స్నానం చేపిస్తే సరిపోతుంది. సో అలా కొంచెం కొంచెం చెక్ చేస్తూ వాటర్ పట్టుకుంటూ పోయాలి. ఇలాంటి ఆకులో వేసి మరిగించిన వాటర్ని ఎక్కువగా హెడ్ మీదకి వెళ్ళి పోసుకుంటే చాలా రిలాక్స్ ఉంటుంది. అండ్ ఆ స్మెల్ అనేది మన బాడీలోకి వెళ్తుంది కాబట్టి త్వరగా తగ్గిపోతుంది. ఫుల్ సమ్మర్ సీజన్, ఎక్కడ కూడా తిరగలేము. కూల్ వాటర్ కూడా పిల్లకి పెట్టలేదు, కుండల వాటర్ తాగినాము. అయినా ఎందుకో పాపకి ఇలా ఇంత సడన్గా కోల్డ్ అయిందో ఇప్పుడు నేను చెప్తాను. ఈ వేడికి తట్టుకోలేక పాపకి చాలా స్వెట్ అనేది వస్తుండే, చెమటకాయ కూడా తయారైంది, ర్యాషెస్. అట్లా అని చెప్పేసి ఆమె తిన్న ప్రతిసారి నేను స్నానం చేయించేదాన్ని ఓవర్ క్లీన్తో, చేతులు కడుగుతూ కాళ్ళు కడుగుతూ. తను చాలా అంటే చాలా తినడం, మ్యాంగోస్ కానీ, అందులోనూ మ్యాంగో సీజన్. ఈ పాప కొంచెం ఫుడ్డీ అన్నమాట, ఏదైనా సరే తింటుంది. అసలు అల్లరి చేయకుండా సైలెంట్గా ఉండాలి అంటే నేను తినిపిస్తూనే ఉండాలి, ఏదో ఒకటి తినేది ఇస్తూనే ఉండాలి. అప్పుడే నా పనులు నన్ను చేసుకొని ఇచ్చేది. అలా అని చెప్పేసి నేను మ్యాంగోస్ అని ఇంకా వేరే వేరే ఫ్రూట్స్ ఇస్తే అవన్నీ తనతో పాటు తన డ్రెస్ కూడా పెట్టి అంత గబ్బు గబ్బులు వేసేదన్నమాట. అలా చేసిన ప్రతిసారి డైలీ ఒక 3 టైమ్స్ స్నానం చేపిస్తుండే మ్యాక్సిమము. మార్నింగ్ ఈవినింగ్ కాక మధ్యలో 1-2 సార్లు మళ్ళీ మగ్గుతో డ్రెస్ అంతా చేంజ్ చేసి వాటర్ పోస్తుండేదాన్ని. సో అలా ఎక్కువగా వాటర్లో ఉండడం జరిగింది వామిక. సో ఈ సమ్మర్ ఎండ్ అయ్యేలోపు తనకు మొన్న రీసెంట్గా ఒకసారి వెదర్ చేంజ్ అయ్యి వర్షం పడింది కదా, ఆ టైంలో కూల్గా ఉందని చెప్పేసి మేము బాల్కనీలో ఎక్కువ తిరిగినాం అన్నమాట. సో అది ఇది తనకి మెల్లగా ఒకేసారి మబ్బలేదు, కాఫ్ అనేది స్టార్ట్ అయింది ఫస్ట్. ఇప్పుడైతే కాఫ్ లేదు. తర్వాత రన్నింగ్ నోస్ అనేది కంటిన్యూగా ముక్కు గారుతుండేది. సో అది అబ్జర్వ్ చేసి నేను
త్వరగా ఇక తగ్గిపోవాలి అని చెప్పేసి ఇలా 5 స్టెప్స్తో అయితే పాపకి కేర్ తీసుకున్నాను. 5 స్టెప్స్లో మెయిన్ వచ్చేసి ఫుడ్డే. మనం ఇన్నర్గా ఏది ఇస్తే అది అంత త్వరగా అనేది మనకు రిజల్ట్ ఇస్తుంది. బ్యూటీ అవ్వచ్చు, హెల్త్ కేర్ అవ్వచ్చు, ఏదైనా సరే మనం ఫుడ్లో ఫస్ట్ ఇవ్వాలి. తర్వాత మనం పైన మెయింటైన్ చేస్తే అది త్వరగా రిజల్ట్ ఉంటుంది. అందుకే నేను ఇక్కడ మిరియాల చారు, అలాగే శొంఠి, మిరియాలు, పసుపు వేసిన పాలను మరిగించి ఆ పాలను కూడా డైలీ ఒక 2 టైమ్స్ ఇవ్వాలి. ఒకవేళ కొంతమంది పిల్లలు రైస్ అసలే తినరు కోల్డ్ ఉన్నప్పుడు, అలా తినని వాళ్ళకి ఇలా ఇంటి పాలు, మరిగించిన పాలు చాలా హెల్ప్ అవుతుంది వాళ్ళకు కోల్డ్ కాఫ్ తగ్గడానికి కూడా. సో ఇలా మరిగించిన పాలను ఇచ్చాను నేను. ఇందులో శొంఠి, మిరియాలు, పసుపు వేసి అయితే పాలు బాగా మరిగించాలి. రైస్లోకి వచ్చి మిరియాల చారు అండ్ 2 టైమ్స్ మరిగించిన పాలు, అలాగే స్నానానికి వచ్చి ఆకులతో మరిగించిన వాటర్, ఈ మూడితోనే మీకు మోస్ట్లీ ఇక్కడనే చాలా 100% రిజల్ట్ అనేది కనిపిస్తుంది. అండ్ ఇంకోటి 4th, వాటర్కి అవాయిడ్ చేయడం. వాళ్ళు తీసుకున్న వాటర్ని కూడా, తాగే డ్రింకింగ్ వాటర్ని కూడా గోరువెచ్చని కాల్చి చల్లార్చిన వాటర్ని ఇవ్వాలి. వాటర్లో ఆడుకునే పిల్లలు ఉంటారు, ఈ పాపకి అది బాగా అలవాటు. నేనేమి నా పని చేసుకుంటుంటే వాష్రూమ్లోకి వెళ్ళి బకెట్ల వాటర్తో ట్యాప్ ఓపెన్ చేసి ఆడుతూ ఉంటుంది. మళ్ళీ వాటర్ తాగనికని అడిగి ఆ గ్లాస్లో వాటర్ మొత్తం కింద జల్లేసి ఆడుతూ ఉంటుంది. సో అలా వాటర్లో ఆడే అలవాటు ఉంటే వాటర్కి అవాయిడ్ చేయాలి. ఇలా కోల్డ్ ఉన్నప్పుడు, ఫీవర్ వచ్చినప్పుడు, అట్లాంటి హెల్త్ ఇష్యూ కొంచెం ఉన్నప్పుడు వాటర్కి అవాయిడ్ చేయాలి, వాటర్కి దూరంగా ఉంచాలి. వీటన్నిటితో పాటు మోస్ట్ స్టెప్ వచ్చి ఇలా పడుకున్న ప్రతిసారి పిల్లలు మోస్ట్లీ డేలో ఒక 3 టైమ్స్ 4 టైమ్స్ అలా చిన్న స్నాప్ నిద్ర వేస్తూనే ఉంటారు కదా. అలా పడుకున్న ప్రతిసారి వాళ్ళకి విక్స్ ఇలా కాళ్ళకి, ఎలా అంటే ఇక్కడ నేను ఎలా అయితే పెడుతున్నానో అలా పాదాలకి, కాలి వేళ్ళకి, కాలి గోర్లకి, బ్యాక్ బోన్కి, నెక్ దగ్గర, మన చెస్ట్కి, ఇక్కడ చేతులకి, చేతి వేళ్ళకి, గోర్లకి, ముక్కు దగ్గర అండ్ గొంతుకి, నుదురికి, ఇలా ఫోర్హెడ్ దగ్గర నుంచి అన్నిటికీ ఎక్కడైతే అప్లై చేస్తున్నానో అలా మొత్తం అప్లై చేయండి. చాలా బెటర్ రిజల్ట్ అయితే ఉంటుంది. నేను ఇవన్నీ స్టెప్స్ ఫాలో అయ్యాను, ఈ వీడియో చేస్తున్నాను. సో నేను హాఫ్ డేలోనే పాపకి రన్నింగ్ నోస్ అనేది తగ్గిపోయింది. మీరు ఇలా విక్స్ని పడుకున్న ప్రతిసారి తన గొంతుకి, చెస్ట్కి, బ్యాక్ బోన్కి, ఫోర్హెడ్కి, చేతులకి, చేతి వేళ్ళకి, గోర్లకి, మళ్ళీ అలాగే కాళ్ళకి, పాదాలకి, మళ్ళీ కాలు వేళ్ళ మధ్యలో ఉన్న వాటికి కూడా అప్లై చేయండి. ఇలా పడుకున్నప్పుడు మనం ఈ విక్స్ అంతా పెట్టినప్పుడు వాళ్ళకి చెమట పడుతుంది, ఒకవేళ ఫీవర్ ఉన్నా తగ్గిపోతుంది. అలా వాళ్ళకి చెమట పట్టడానికి కొంచెం ఒక సన్నటి క్లాత్ ఏదన్నా కప్పండి మీద. అలానే కషాయం వాటర్, కాల్చి చల్లార్చిన వాటర్తో పాటు కషాయం వాటర్ తాగించండి. అదేంటంటే ఇక్కడ మాకు కింద బిల్డింగ్ దగ్గర వామాకు చెట్టు ఉంది. వామాకు, తులసి ఆకు, అలానే తమలపాకు ఉంటే, ఒకవేళ వామాకు లేకపోతే వామాకు ప్లేస్లో ఓమా వేసుకోవచ్చు. నేను ఇలా 2 ఆకులతోనే వాటర్ని మరిగించి ఈ కషాయాన్ని ప్రిపేర్ చేస్తున్నాను. తులసాకు, అలాగే వామాకు, ఈ యొక్క వాటర్ని ఇంత తక్కువగా మరిగించే వరకు, అక్కడ కలర్ చూడండి ఎలా అయిందో, అంత తక్కువగా మనకు ఒక 2-3 స్పూన్స్ అయినా పర్వాలేదు. ఇవి మరిగించిన వాటర్ని గోరువెచ్చగా కానీ లేదా చల్లారిన తర్వాతనైనా సరే, పిల్లలు పడుకునే ముందు లేదా మధ్యలో ఆడుకుంటుంటే వాళ్ళని మరిపించి ఈ వాటర్ని తాగించగలగాలి. రైస్లోకి వచ్చి ఒక మిరియాల చారు ఒక 2 days, డైలీ ఒక 2 times. అలానే ఒకవేళ అది తినకపోతే పాలు, ఒకవేళ రైస్తో పాటు పాలు ఇవ్వగలగాలి. ఒకవేళ పిల్లలు తినేటట్టు అయి ఉంటే 2 times మిరియాల చారు చేసిన దాంతో 2 times రైస్, 2 times పాలు, కాల్చి చల్లార్చిన గోరువెచ్చని వాటర్, ఇలా ఈ 5 steps 2 days 2 times మనం ఇవ్వగలిగినట్లయితే, పిల్లలకి కేర్ తీసుకున్నట్లయితే 100% తప్పకుండా వాళ్ళ కోల్డ్ అనేది తగ్గించవచ్చు, ఇలాంటి మెడిసిన్ లేకుండా. అండ్ ఇట్లాంటివి పడతలేదు పిల్లలకి అని అనుకుంటే మెడిసిన్కి వెళ్ళడం బెటర్, కానీ మోస్ట్లీ వీటితో తగ్గిపోతుంది. ఇలా మనకి ఇన్నర్గా ఇంకేమైనా హెల్త్ ఇష్యూస్ ఉన్నా, స్టమక్ ప్రాబ్లం కానీ, ఇంకేమైనా రిపీటెడ్గా ఫీవర్ రావడం కానీ ఉన్నా, ఇలా మనం కషాయం వాటర్ అలాగే పాలల్లో పసుపు వేసుకొని తాగడం వల్ల మన ఇమ్యూనిటీ పవర్ అనేది ఇంకా బూస్ట్ అవుతుంది. సో తప్పకుండా మీరు ఈ టిప్స్ని ఫాలో అవ్వండి. అండ్ ఇవి మీకు నచ్చితే, యూజ్ అవుతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక ముందు నుంచి రెగ్యులర్గా 1 week ఒక లాంగ్ వీడియో అయినా పోస్ట్ చేస్తాను అండ్ రిపీటెడ్గా షార్ట్స్ అయితే అప్లోడ్ చేస్తాను. ఈ వీడియో మీకు యూజ్ అయినట్లయితే తప్పకుండా మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు.